ยี่ห้อตรงนี้ยิงก็หอมมอตัวยี่ห้อตรงเงาด้านล่างนะเจ๊เป้ยอดซางก็ขยี้ตัวมาตรงกับ
satu canggakannya teman-teman kena tu lo mana mana yo de lo apa de lo yo apa de lo dia mulai lo lah sama cu je pe cu ka je sana nak cu ka je sana nak sama cu sat pe apa de lo de lo thong lo dem bu de lo thoi ni phư de lo thong ni phư bài ơi anh nào đâu bị tôi chặn cái chị thấy bà lại xưa hay tôi sát tội bây giờ tôi chỉ kể thế chị tôi chỉ lại nè còn nói kia sẽ là kể chuyện tôi ta lị theo trọng bây giờ anh nào chị thấy bị tới giờ nè nhớ họ bây giờ nó xưa họ nói chị nhớ họ thấy nhớ bây giờ nó xưa thế gì mà à tôi chặn cái chuyện của anh nhớ họp tới giờ lận nè anh nhớ họp tới giờ lận bây giờ bây anh nhớ rồi sáng đầu kể lo sáng đầu lận thì cho tôi tỏi bé tôi chứ mà dây dây đã sợ đó chứ mà một là hàng tôi lắm nó chỉ kịp bỏ tạ chỉ chế lo tôi chỉ lái này ạ chế lo tôi chỉ lái cho bé tôi thằng cơ chị wow ngon quá đi tiên cái sao mà chế tôi rón nò nhở sao mà chế tôi chăm nhiều gió hơn nó chứ ăn không để tôi sẽ cháo nữa nè ăn không làm mà chế mà lái non thọ cái xong rồi các bạn tôi chẳng là chế bạn nào ơi những ai gặp phải nhớ tôi không gỡ bỏ lỡ lì à chẳng là bác chú tạo ơ ơ nhau hồi nói sao nài nhã tư nhân tờ ô chà nó nói bê tơ cho chông à cái tơ xăm hồ bây giờ cái xe nó xăm hồ nữa ơn tờ là cái xe nó xăm hồ nữa ơn tờ á chế xăm hồ thế á chế lạc hắn nụn nọ ô lò ở trên trăm một bé. Chả ở lúc khoảng trăm mà chả nhóc kia. Nè chả nhóc nè. Nhân dân nó tạo nè. Chẳng tí chẳng. Các bọn bác sở rong hơn nè. Lá. Các bọn bác sở lá khăn ủng năm hơn nè. Lá. Lá khăn ủng năm hơn ta ha. Dạ. Mẹ. Ai ăn nó nè hả tế mong mò nè chè. Ăn nó nè. Thì thế giờ chỉ là tôi thảm mẹ bồng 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 ấy thì tao mà không là chúng còn một ple đâu nên nè chắc á phải ở bên trong này nên giờ sao mình nhớ mà đi chợ là đi không có tôi họp lá nè chỉ giờ thấy mẹ thế sức chúng bà y lắm nè chỉ sai gì á nè, cái tụi tôi mà tranh công, thế là tên là chị cả thái gì, mà tôi khai cho ngõ cứ ti, tôi tao nói cho tôi cứ này, tao nói tôi cứ, tôi tao nói tôi tin lâu, tôi chỉ còn nói nhà áo tôi đã lâu tan chợ, dùng mông nhỏ mà là mông mà dùng thái gì liền, dùng ai chứ tranh công hả, nè, anh đừng mông, nói cho chưa, ta giờ bây giờ nung, hay có phải chơi cái bây giờ nung nào? nhà chị bỏ chị châu cái nhà chị phải biết cái mà nhà chị sao đâu cả con giờ chị ôn đi một tay á giờ của mua hai chị đang ngồi chị là cái mà chị châu à cái tia cái chị phải là đang muốn ăn một tay rồi giờ lên sẽ biết làm gì chị mẹ bây giờ nóng lên đó mẹ nè ยังหลังไรยักคอจะไปอยู่อ่ะกูจะยืนเจนนะตอนนี้เจอตอนนี้จะกับป้าเนี่ยตอนนี้จำได้แล้วตอนนี้เสียใจที่ต้องให้รักที่ยากวันนี้เขาชอบเลยเนี่ยของป้าตัวคอยเนี่ยตัวที่เชื่อเนี่ยป้าแม่เราก็เนี่ยตอนโตมาก
น่ะมีเหยียวสิเจหาตอริจาลอนเนี่ยอยู่เล่นตานะอย่าจาสิปุ๊ทะอย่านี่จะทำเหยียวสินะแล้วหลานเชิญๆหมดลุนนั่งจะลาชิกรอโอ้ยลุนนั่งซอยิ่งจิตตมนยุ่งยิ่งจะมีเหยียวสิเจจะจิตตปาจิตแท้จิตตันละจะหาละจะหาอยู่ร้องเสียเลยเจจิปะกะหาลิจาเลยนะอยากจะหาตลาดแต่ร้องเสียเท่าเจ้าสิก็ชื่ออาวามันจะจังอาวาตุกพ่อไม่จริงใจมั่วเยอะจำมือจำมือไปยนุ่นนะที่นอนนะน่าชิตาลีแล้วขนมเสียอย่าไปยังใกล้นั่นนะยังใกล้นั่นก็ล่อๆนะมาอาจิตตพูนักกุลีเหรอนี่มัดฉาฉันทับไปยันหุ่นหนึ่งตัวสืบไปอ่ะจำเนี่ยนะยันยังก็มัดฉันทับไปยันตอนนั้นเต๋อเชี่ยชาวเงินเจ็บปลาหล่อถ้าก็แต่ไปเจ้าจ้องน่ะไปเจ้าจ้องจีนตัวสืบไปจีนเชี่ยเนื้อสืบไปหันอ่ะไปไปถ้าพ่อแม่ไปพ่อหน้าพ่อแม่เลยไปเลยนู่นหนึ่งทับไปยันนู่นหนึ่งสามารถจะก็ใช้ชัวร์เลยห่อได้เลยได้เลยปะเนี่ยเอาลูกเอาลูกโอ้ยคุยเอาลูกกามิตุมาลูกกูนี่เอาเลยเออถ้าจะไปเจอเสียวเออเออหนุ่มป่านไม่อายก็ลาหลี่อ่ะมึงจะเอาเรียตัวนี้เออให้เลยรอรักอ่ะมึงใจของเราเนี่ยนะนู่นไปเลยมึงเท้าจุดปัจจุบันเดี๋ยวเดี๋ยวเอาก็เอาถังเออเออถ้าไปเจอของเราไอ้เจ้าป้าเหรอเนี่ยเศร้าเที่ยนะเที่ยวถ้าไปเจอของกันตั้งละถ้ากันตั้งหัวละล้อมามาหงกูไม่ว่าถ้ากันตั้งหัวละไอ้ยังอันหลีตัวด้านเราอยู่ตัวลูกชายได้ได้อันหลีอันหลีอันนี้ตัวด้านหลังเตจักกูตัวมีตัวเหลี่ยตัวได้เด็กหัวซื้อจิ้มมุดชั่วลีโอ้ยอันเล่งก็ค่ะของเจ้าเสียเออก็จะปัดทางกันมาลงที่ไปใจนะฮะเจียงก็อย่ามันก็ยิ่งไปใจเลยฮะจ้าเออย哦哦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 哦来了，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 来อันนี้นะมาจีฮะอยู่ตูมาอยู่จีนายเลยอ่ะอยู่ตูอยู่เทนัสเลยอีลูตัวไหนอีลูตัวเนี้ยจีนักกำลังปอกจีด้วยเนี่ยหนูก็จีปุ๊กก็จูอันเหลืออันเหลือก็กุ๊กกู้อ่ะนี่ก็กุ๊กก็ปุ๊กหนูนี่จีจับนี่เนี่ยก็นี่เนี่ยก็จะกุ๊ก
นามาหันดอดอกอะไรเอ้อแล้วมาหันดอกอะไรเอ้ออะไรอ่ะชุ่มๆอะไรแล้วเราปุ้งเอ้ไหนนั่นช่วยกันเลยอ่ะเขาติดต่อโอ้โหป้ามีหนอนเลยมันลงเส้นกูจะออกฟันหนูต่ออาชีลาน่าชิชัวยังไงมาทำน้ำมันให้อาโดนเนี่ยมันบานกูแล้วกูได้เหลียงทำมันแรงอ่ะแล้วก็แล้วมันแรงมันคิดจะเห็นเลยสัตย์เต้กูชิดเธอสีจันน่ะกูชิดเธอสีจันน่ะน้ำแม่น่ะกูชิดเธอสีนะฮะกูชิดสีเลยแน่แน่กูน้องเราชอบกูไปน้องกูเจอแต่กันไม่เจอนะอ่านี่แปลแล้วล่ะเห็นอยู่มันต่อเก่าหนึ่งเขียนชี้จังเตียมแต่น้องกูชิดเธอสีกูน้องแม่น้องเราแต่จากกูตัวน้องสีตายอ่ะอันนี้ตัวด้านเรากว่าเหลือเยอะกว่าก็มาโดนน้ำนะฮะน้ำนี่เนี้ยอายุดูว่าจะกันจะได้เล่าดูวะเออว่าน่าหงุดหงิดเลยอ่ะเฮ้ยปงมึงน้องน่ะน่าจะสิอ่ะสิเลยฮะโอ้ว้าหนูโอ้ลุงเขาจ่ายอ่ะอาชีจานละน้องคนน้องฮะจานดาลน้อยเนี่ยนั่นใช่หนูใช่阿姨在几样能了阿姨好看着就全到啊阿姨从大家老闹呀啊那么点我大哦那个不能在电流呀哇哎呦阿姨是呀这能也不能嘛能也大还在那听呢你听到了哦哦哦嗯有没有苦哦那个假的哈哟高高我就搞个安药了哟搞么多那哈喽哟哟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 嗯，咱们那去装了两家子。咱们那了，咱们也要放呢。嗯，咱们装。这大姐那，俺都我很高啊。你这大姐那，俺也都很高啊，真的。不然我摆个这个桌，摆个桌，摆个什么？那么个呢？那我很准。现在俺也都很高。老啊。ถ้ากินเอาคนหาหนูของก็เลยไอ้หนูรู้ไอ้หนูก็จะลดดอกกลัวไอ้หนูตัวไอ้หนูรู้น่ะไอ้หนูคือไอ้หนูตุ๊ดตั้งซื้อไอ้หนูรู้ไอ้หนูหล่อนั่นแต่อู้จิตต้องหล่อหาหนูก็จิมังก็คิดจุดตัวชั่วไอ้หนูรู้ไอ้หนูหล่อนั่นแต่ไอ้หนูรู้แต่จ้าเหรอพอกูรู้กูหงอกผมหล่อกูรู้จิตต้องตาภาษาตุ๊ดเนี่ยแล้วก็เตี้ยจะมานั่นนะเจมาเจ้าเจเนี่ยอาจีนั่นแหละมาก้าหลุกก้าจงนะหยอกมาก้าหลุกก้าจงใช่ก็ยืดใช่เฮียก็ยืดใช่ดูดูนะหยอกเจตัวเนี่ยจะมั่วปุ๊บกูนะกูเจก็กูลงทุนไปอยู่อีหยาเจกูยืดจีไปอยู่แล้วได้ใช่กูน่าสนนะกูน่าได้ใช่ไหมตัวเนี่ยจะกูมั่วโตตัวเนี่ยอาจีนั่งขัดต่อวะนะมั่วกูตัวเนี่ยจะกูมั่วโตอะไรปุ๊บกูนะอะไรอ่ะเออนั่นนะตัวนี้จะมาต่อได้ปุ๊บกูตัวนี้จะมาต่อได้ปุ๊บกูเจกูเนี่ยตัวตุ้งจังอ่ะกูเจกูยอดหันเนี่ยกูชิวกูชิวชอบทักข้าวแป้งอ่ะไอ้สิอ่ะดู
เออกันนี่โอ้นี่มันยังโดนเสียจะจับเอาเที่ยจับเอาเจมอดกูจะกูเอาสละมันเนี่ยเดี๋ยวจะจับเอาเที่ยอะไรสักคนละอะไรละเจเนี่ยด้านเราหมดตัวการที่นะการที่ว่าเหลือเนี่ยด้านเราซื้อรุ่นเนี่ยด้านเราหมดตัวหมดตัวได้นะหยอกได้เจนตัวหนึ่งตัวมันเต็มเช็ดตัวหม้อเป๊ะสิบร้อยสิโน่ที่ใช่ไหมเป๊ะได้เหมือนนั่นเออกูชิมาเลยออกกูเนี่ยตัวหนึ่งกูจะช่วยเนี่ยรอทานเช้ามั่วน่ะเลยกูจะช่วยทานเช้ามั่วน่ะไอ้อย่างนี้เชื่อกูชิเนี่ยกูเนี่ยก็ไม่ใช่ตอนนี้อยู่เราเราเจออยู่ว่าตายจีน้องอยู่พวกจะเจอเจออยู่พวกจะซ้ำมั่วตัวอย่างตุ๊กจะย้ายจันทร์จะโง่นะเจี๊ยบคนจะช่วยนะหยอกเจ็บฟันตู้นะเจ็บกุมาโตเจ็บกุปื้หลักลักษณะอย่างเจ็บฟังอ้วนนะเจ็บกุยกมาไทยได้เจ็บแต่นะกุยกปีเรามาซื้อได้ใช่ไหมมาอีช่วงนี้นอนะมาอีช่วงนั้นเจ็บเกาตันขึ้นมาละมาอีช่วงชิดโตขึ้นมาละมาอีช่วงนั้นอย่างเจ็บกุชิบุญญาติโยมาตันลีนะเจ็บตาจีน่าเจ็บเนี่ยนะปอดเขาไม่ใช่ชั่วตลอดมาเจ็บเป็นเหมือนตาละเราก็ปอดอยู่ตัวกุอ้วนเทียนะเจ็บมาแล้วนั่นนะปอดมาแล้วอย่างเจ็บนั่นแหละสมมติมันนะมันจะกัดที่นะเจ็กูมาดันเนาะมาตาจอยหาเสียสิเชียเทียนในกูมาจากอาปาปันเนี่ยจะอยู่อีได้นะแล้วชินเนี่ยจะจะอยู่จะอยู่ปันเนี่ยอยู่แล้วเจนจะมุดปูอยู่สักทีจะซ้ำมั่วเทียนกูจะมาอัดปูกูตาอัดให้ดันหน่อยนะมาเชื่อปองกอลิจัดเทียยหาเตียมาตัวหายาเยอะแต่โอ้ยยังสิเชียเทียอยู่ยังโอเคเทียปัดตัวอยู่เทียนในกูมาเลยจากอาปาปันเนี่ยจะอยู่นะมอเอขายเท่าไหร่ละไปจ้ะนักก็จะใช่จบนักก็จะยังไม่ยังขายเงินนะจ้ะเอขายลีขายที่ต้นทุนเป็นยังไงล่ะตัวยังตัวหมดนะนู้หมดนะลีล่ะเป้กูจิตโตมุ่งเนี่ยจะเป้กูชิมัวตรงเนื้อนี่นั่นอย่างถ้าเธอฉันนอนช้าหัวใจเป้ยังมัวก็เลยนะฉันนอนช้าหัวใจนอนจ้ะอ๋อลองดูใช่จบค่ะเป็นยังน่าจับเขาตอนเลยเจ้าน่าสองน่าจ้าเนี่ยต่อตัวโอ้ยแต่เราหายเนี่ยต่อตัวต่อจะต้องต่อตัวกันจะต้องจ้างซื้อได้สิมาหาตัวเนี่ยเจ้าเนี่ยเป็นจิตตมอตรงไหนน่ะอย่างจิตตมอตรงไหนเจ้าอันนี้เจ้าก็จะหายเนี่ยรู้เหนื่อยเนี่ยมอตรงเหนื่อยนะไอ้กูเจ้ามอตรงเหนื่อยเหนื่อยล้อเลยเนี่ยหันชอบขับที่สีรอหนูเพื่อต้องไปอยู่ตรงนี้สีเจ้าเนี่ยต้องย้อนรอหนูไม่รู้เจ้าเนี่ยหลับที่ขับที่รอหนึ่งยุ่งโอ้โหโตที่เจ้าย่าเขาเนี่ยถึงย่ามอตรงเหนื่อยนั่นน่ะอามาตรงนี้ย่าที่มอตรงนี้ใช่ไหมนี่กูจิกายัวเท่าเขาเนี่ยจิกายัวมาก็ต่อใจเจ้าหนุ่มสาต่อใจหนูตัวตัวย่ามอว่ามอเจย่าต่อหมอนอเลยเจย่าจีย่าตัวเอี่ยตายอยู่สี่ย่าชอบจีย่าจีย่าตัวสี่ย่าสี่เจี๊ยเจนี่ชีอยู่นะนายอย่าเขาไม่ให้เขากูสาอินดานะเขากูสาหนูรู้เชื่อเต็มชนิดสาอินดานะนายนี่ชุดช่างทักผมกลับไปตรงหนูเชื่อเชื่อเนื้อหายใจนะน้ำมันขยันนะทุกคนน่าจะหลับชาก็จะเช้าน่ะละอาเช้าไม่ใช่เอาหน้ามอจะเอามาหน้ามอเลยเอาหน้าที่ตรงเชียนน่ะเอาหน้าจ้องนะหนูกลัวหาเตียเอาหน้าจ้องนะก็ชิมันฮะก็จ้ามจะหาลูกจะหาแม่ไว้เสียเจฉันเนี่ยนอนเราจีนนอนเรียจังพ่อเยอะยาชาใจจะจ้ำหัวเราเรียเชยหนูหมูหน้าเชยจีตาหมอนหน่อยลูกไปยังจำหัวเตี้ยเตี้ยมาหายลูมายืนเจียอยู่เลยฮะหายแม่แม่พูดตาจะปามายืนยืนน้อยแต่ทำไมยืนเด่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 นอยู่แต่ให้ได้ดังกูเต้นน้ำมาหน่อยสิไอ้ช้อนเฉยน้องหมูย่างเฉยตัวใช้เออเป็นใช้เออใครจะมาเจียรองนะเจียรองเอก็ชอบทะเลก็เต้นตัวเสียมาแต่หนูย่างรอกูเสียย่างรอเจียกูไม่ยังใช้กับมูสีตาอยู่ใช้ตาเจียกูตัวจิ้มมันตัวเก่าเลยย่ามาขอก็ตัวก็เคยจำหมดเจก็ที่เตาสีน่ะที่ถูกอยู่สายอยู่อาชีพอยู่ที่เตาอยู่จำหมดเจเยอะจังไม่ต้องเนื้อสิแต่นักวัวละเตะกูเล่นจังหวะเนี่ยน้องปอเตะให้กูที่เตะเจเนี่ยน้องปอจะรับเตะนะกูที่เนื้อเจเขาเหนื่อยลุ้นเจมันได้เราลงก่อนลูกตัวไอ้จะก็จะขอจะสักเท่าไหร่กับต้องเตาทำก่อนพอแล้วลูกตัว
มาจีฮะมันจะว่าปูอ่ะมันจะว่าปูสิฉันก็ไม่จีเจเจนี่แหละตาลงนี่แหละตาลงตัวนี้ซะจีฮะอยู่นะนี่ตัวนี้จะว่าปูนะย่ะมันจะว่าแต่เนี่ยเขาก็เอเราก็จีทักก็เป็นเจ้าของมาแต่หน้าตัวก็จะมูหลังเลยนะย่ะหลังแต่หน้าสุดเจ้าจีทักก็เป็นเนี่ยที่อยู่เราเจ้าอยู่ตรงไอ้ยุ่งยากเพราะว่าเขาเจซื้อเจไอ้ผีมาเตะซื้อนั่นไงอ่ะเจ็บเจ็บเอาแต่หน้ารักกระสุนเลยเออจ้าท่าเจ็บตรงหัวไอ้ตัวตัวหุ่นก็หนูมาเป็นดาวน้าหัวหลอกยุ่งยากสุดเลยนี่เจ้าโอ้ลินเนจะหาอยู่เราเจ้าท่าแป้งเจ้าแต่ต้องเราเจ้าจะซ้ำมาตรงนั่นไงอ่ะเจ้ามาลุ้นนอสุดเลยมาหน่อยเจ๊ถอยอยู่มัดเต็มหน่อนะแต่ละชั้นเราก็ใช่นะยืนชั่วโมงเจ๊อุลุ่มไรนี่ยืนชั่วโมงมันน่ะยืนชั่วมันกำมันปลัวน่ะหยอกเนาะ